จี่ข้าวครับพี่น้อง บ่มีแนวกิน จี่ข้าว เพิ่นว่าจี่ข้าว จี่ข้าวหน้านี่ถ้าเป็นบ้านเฮาเนาะ เพิ่นว่าปลายกล้ามันสิแดงว่าติ ผู้ใดตกข้าว ตกกล้าไว้ถ้าดำนา เพิ่นว่าปลายข้าวสิแดง คำผู้เฒ่าเพิ่นว่าดอกหวา ก็จักสิกินหยังเนาะพี่น้อง มันบ่มีแนวกินแหม อยากกินข้าวจี่ ข้าวเหนียวเจ้าของก็มีอยู่ดอก แต่ว่าบ่ได้มา บ่ได้แช่ เลยแล่นออกไปซื้อสองปั้น ปั้นละ 10 บาท เอามาเฮ็ดข้าวจี่ อยาก ใครอยากกินก็มาเด้อ น่ากินมากเลยอะ เหลือง ใส่น้ำปลา ไข่บ่มีดอก บ่มีไข่ดอก ใส่น้ำปลาเอา กินแบบประหยัด เอามาเด้อ